你頭。係啊，每次都係旺角嘅光行街王子。其實 Do you mind 旺角開 show 呢次 Do you mind 俾我一個動詞加個動作，知咩瞬間放棄。Just Do you mind 讓你不計前嫌 Do you mind 讓你再揀多次，想不想這一次讓我變而開闢娛樂線。洗禮，這代是人。